মানে তাই ভাই, বহুত ভালা ভাই, কিতা খবর? তাইন উপস্থিত হইছে, আমরা বাড়িতে এসে বহুত দিনে ভাই রুটি করে আনছি। আইবার লাগে। Guys, welcome to H Vlog। কিতা খবর, সারা আছইন বলে? আইজকু তুফান অইবো, ধামাল অইবো, খালি ধুমা উড়িবো, বুঝছো নি? আইজকু মানে ফার্স্ট একটা দাওয়াত, মানে দাওয়াত আর কি, আমবাড়ি ব্লগে দাওয়াত দিছইন, মানে তানর বাড়িত যাইবার লাগি, বুঝছো নি? বর্তমানে গাড়ি উড়ি আইছে আর রেডি, মানে এখন তো বর্তমানে আর যাইমু গিয়া, বুঝছো নি? গতিকে আপনাইন আমার লগে বনিয়া থাকউক্কা। আইজকু আমবাড়ি গিয়া কিতা অয় না অয় দেখাইবার লাগি চেষ্টা করমু। আর এগু অইছে আমার গাঁওর রাস্তা, এগু আমার গাঁও এখানে। গাইজ, বর্তমানে কিতা অইছে জানো নি? ওই দেখো আমার চাচা, আমার মানে ফেভারিট চাচা আমার লগে। আর আইজকু আমরা দুইজন যাইয়ার। ও, ওগু রাস্তা অইছে গিয়া আমরার বাড়ির রাস্তা, বুঝছো না নি? কিন্তু কইতে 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 রাস্তা ঠিক করি দেইন না, বুঝছো না নি? কিতা করমু আর, নসিবো নাই, গতিকে ওলাও চলতে লাগবো। আর ও অইছে আমরা লিলবাগান টু হেওরাঘাট রোড যেগু, ও আপনাইনতে দেখতে পাররায়। আর তো স্টার্ট অই গেছে। আর হউ একটা গাছ আর কি, বট গাছ, বহুত পুরানা গাছ, ও আপনাইনতে দেখতে পাররায়। ও আমি দেখাইবার লাগি চেষ্টা করি, ও দেখরায় নি, বহুত আমরা হুরুবেলার থাকি যে সময় আর কি বড় অইছি, গাছর আগে, গাছ তো আমরার আগেও বড় অই গেছে, কিন্তু আমরা গাছর খরইয়া বড় অইছি, বুঝছো না নি? আর মানে কিতা কইতাম, বুঝছো না নি? ও আমরার যেগু রাস্তা আর কি, মানে আমরা ইনো কুনু ডেভেলপও নাই, বুঝছো না নি? আর রাস্তা কিন্তু আর পুরা ভাঙ্গা, আর আমি কোন সমষ্টির মানুষ আপনাইনতে তো আর বুঝতেও পাররায়, বুঝছো না নি? তে গতিকে ও দেখউক্কা রাস্তার হালত, মানে আর কি কুনু ফাক্কির ইতা যাওয়া লাগের। অন্য অন্য জাগাত তো বহুত মানে রাস্তা ভালাও, কিন্তু আমরার দুর্দশা অইলো, আমরার নসিবও নাই, আর কিতা করতাম। ও দেখউক্কা, কুনু জাতর ডেভেলপ তো আর দূরর কথা, মানে কিতা কইতাম আর কি, আমরার তো আর বহুত কষ্ট অয়। ওটার লাগি আমি আমার ভিডিওর জরিয়ায় যদি আমরার এমএলএ সাবর গেছে ই ভিডিওটা পর্যন্ত পৌঁছে, তে আমি রিকোয়েস্ট করি আর আমরার এমএলএ সাবরে তথা আসাম সরকাররে যদি আপনাইনতর দৃষ্টি আকর্ষণ অয়, তে আপনাইনতে থুড়া আমরার বায় খেয়াল করবা যাতে আমরার রাস্তাটা মানে সুন্দর অই যায়। আর এখন বর্তমানে আমরা জয়নগর আইছি, আর হো দেখউক্কা জয়নগর মাদ্রাসার ভিউ দেখা যার, আর ও আমরা ওবায় হামাই যাইমু, আমবাড়ি ডাইরেক্ট যাইতাম, বুঝছো না নি? ও দিকে দি গিয়া, মানে ও দেখরায় নি, ইটা অইছে আমরার শান মান, ও যেখান ঘর দেখরায় নি, ইখানোর মানে এরা যেরা আছইন, এরারে লইয়া একটা ভিডিও দিন বানাইতাম, কিতার লাগি এরা মানষে তো আর মানে দেখরায়, আর ও আমরার আছে মানে গ্রিল দোকান, ও দেখরায় নি, জয়নগরর একটা গ্রিল দোকান আছে। আর এখন বর্তমানে বার অই গেছি, আর তো ভিডিও বনবো, চলো চলো। আর ও এখানো স্কুল আছে, বুঝছো না নি? ই স্কুলে সব হর বছর ভালা রেজাল্ট করে, ও যেখান স্কুল, বুঝছো না নি? মেট্রিকো সব সময় মানে বহুত ভালা রেজাল্ট করে। আর আশেপাশে তো ইটা ফিশারি খালি পুনা, বুঝছো না নি? খালি মাছ, মাছ কে মাছ, ও দেখো খালি মাছ। ইটা মানে বহুত মানে মাছ পোহা অয় ইটাত, বুঝছো না নি? তে দেখউক্কা, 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 দেখউক্কা। টমটম চলিতে তো মজা, কিন্তু গাড়ির আগে বলিয়া লেমন বেড়া, বুঝছো না নি? কিতা লাগি মানে তার সাইড দিতেও চায় না, কিতা লাগি সাইড যদি দেওয়াত লাগে না, সাইড দেইন যদি থুড়া ডেঞ্জার জাগা অয়, তে টমটম পাল্টি মারার পুরা রিস্ক থাকে, বুঝছো না নি? ওটার লাগি এরা আর কি আর মানে অত নিশ্চিন্তাও মানে টমটম চালাইন, কিন্তু আপনাইনতরে কেউররে কুন্তা কইয়ার না, জাস্ট একটা আর কি মানে আর মাতর লগর কথা কইলাম। আর তো চলো। ও দেখো, এখন মানে দুইটা রাস্তা আছে, বুঝছো না নি? এখন মানে একটা রাস্তা মানে ওবায় আর কি, কিন্তু এই একটা ছেলে সিগন্যাল দিছে, কিতা লাগি, কিতা লাগি, কিতা লাগি, কিতা লাগি, কিতা লাগি? কিতা ভাই? আসসালামু আলাইকুম। হ্যাঁ, কও। আপনার লগে এগু ফটো মারতাম। তোমার মুখ দেখাও, মুখ দেখাও, তোমার মুখ দেখাও। কিতা, কিতা? ফটো এগু মারতাম। মারো, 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 জলদি মারো। ওই, ও। ভিডিও। মারো, মারো, জলদি মারো। ও, দেখো, আমার ফলোয়ারে ফটো মাররা একলগে, বুঝছো না? সুন্দর করি মারি দে এগু। ইনস্টাগ্রামও নি? বাবা রে বাবা। অইছে নি? Thank you, thank you, thank you, thank you. Thank you, bro. আপনার সাথে মিলিয়া ভালা লাগলো। আর কিলা লাগছে আমার ভিডিও, কিলা লাগে দেখো নি? বহুত ভালা লাগে, জি। তোমার নাম কিতা? ইজাফা আফরোজ। ঠিক আছে, বাড়ি কানো? শাহপুর। কোন ক্লাসে পড়ো? এইট। Thank you, thank you. মিল অইবো, হি? জি। ঠিক আছে। রাইজ। ও, ওগু আর কি বহুত বড় জিনিস, বুঝছো না? দিলে ওটা শগুন পাওয়া যায়। যেন মানে, ও, কিতা কইতাম, আপনাইনতে তো আর বুঝতে পাররা, আপনে মানে, এইচর ফিলিং এখন কিলা অর বর্তমানে। আর কিতা কইতাম, ও, দেখউক্কা, দেখউক্কা, বুঝছো না নি? ই বাজুর যে জয়নগর থাকি আমবাড়ি যে রাস্তা একটা আইয়া হামাইছে, মানে, আজাদনগর স্কুলর খরেদি একটা ওটা রাস্তা না নি? হয়। ও যেগু রাস্তা বার অইছে, ও রাস্তা বায় যাইয়ার আমবাড়ি, বুঝছো না নি? আমবাড়ি ব্লগে দাওয়াত দিছইন আইজকু, আমবাড়ি ব্লগর যে পেজর ওনার, যে মালিক, ইন দাওয়াত দিছইন তানর বাড়ি। আমরা যাইতাম আজি 3:30টার সময় যাবার কথা আছিল, কিন্তু বর্তমানে এখন লেট অই আসছে, 4টার উপরে অই গেছে। গতিকে বহুত জলদি গিয়া পৌঁছি যাইমু, আর থুড়া জাগা রইছে, বুঝছো না নি? আর আপনাইনতে দেখতে পাররায়, ইটা জাগা বায় যাইতে খুব মজা লাগে, খুব ভালা লাগে। কিতা লাগে, ইটা রাস্তাও মানে ইটার ও পরিবেশ যেটা দেখরায়, ইগুরে এনজয় করতে আর কি আরো বেশ মজা লাগে, বুঝছো না নি? আর রাস্তাও ভালা, আর ও এন্ডি তো মাছ মারা যায়, কোনো সময় এন্ডি পানি অইলে মাছও মারা যায়। ও আপনাইনতে দেখতে পাররায় ই যে অঞ্চল আর কি। তো ও দেখো, ও দেখো, ও দেখো। ও দেখো, ট্রাক্টরে আল চর, মানে আলি ফালানির দিন অইয়া আরছে। আর আলি তো মানষে এখন ফালাইও দিতরা, আপনারা দেখতে পাররা। ও দেখউক্কা, আর ও দেখো খাজুর গাছ, মানে সৌদি আরবর লাখান আর কি, কিতা কইতাম। ওখান নানি আজাদনগর স্কুল? না, না, ও আজাদনগর ওখান মেইন। আচ্ছা, এখান মানে এলপি স্কুল নানি? আচ্ছা, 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 আচ্ছা। তে বর্তমানে আমরা এখন গেছি ওবাজর থাকি, এখন বর্তমানে ও সিধা আমবাড়ি রোডে, এক রোডে গিয়া আমবাড়ি পাইমু। পরিবেশ দেখরায়নি, মানে রাস্তার ধারো বুয়া তোমার ও ইলেকট্রিক, মানে একদম মানে ওলা আর কি, ও দেখো রাস্তার ধারো মানে ছাগল চাং বান্ধা, বুঝছো না নি? ওটা জিনিস আর কি, পরিবেশটা দেখতে আর কি গাঁওর লাগি বেশি মজা। আর খাস করি যে আমি ভিডিও ইটাতে যে দেই, আমরার তো ইটা আসামর মানুষ বহুত নানি, বাংলাদেশর মানুষ আছইন, তারা মানে বাংলাদেশর মানষে চাইন আমরা ওটা দেখতা, বুঝছো না নি? ওটা লাগি আমি তোরা আমার এরা তো ফ্রেন্ড বহুত ফলোয়ার আছইন বাংলাদেশ। আর ও যেগু দেখরায় যেন সিনারি, ই সিনারিগু ভাই শ্রীলঙ্কাও পাইতায় না, সাউথ আফ্রিকাও পাইতায় না, ই যেগু পরিবেশ দেখরায় আপনাইন্তে, বুঝছো না নি? আর আমরার বাংলাদেশর যারা ভাইয়াইন আছইন, তারা চাইন মানে ইন্ডিয়া দেখবার লাগি, বুঝছো না নি? ওটার লাগি মানে ও দেখো এক বেটা মানে ডিম লইয়া যাইতরা, আর মানে বাড়িত গিয়া অইবো ফরাই, বুঝছো না নি? আর তো বর্তমানে ওটার লাগি আমি সবরে যাতে আমরার বিদেশ যারা মানুষ আছইন, তারা এনজয় করতে পারইন ভিডিও দেখিয়া, মানে আমরা ইটা জাগা তো তারা তো আর দেখতে পারে না বিদেশো, আর কত বালা বালা মডিফাই ঘর বাড়ি দেখতা, কত বিল্ডিং দেখতা, এর লাগি ইটা ভিডিও তারা বেশি লাইক করইন। আর আমরার যারা মানুষ, বহুত মানুষ আছইন ধরিলাও, ইটা জাগা বায় আইন না, কিন্তু ও ডিস্ট্রিক্টর মানুষ, এরাও মানে দেখিয়া তারা খুব পছন্দ করইন। আর বাড়ি ঘর মানে আর আসামি টাইপ ঘর, বুঝছো না নি? আর আমরা তো আর আসামি মানুষ তো, আর টমটম মানে যেবা যাইবা, পানির তলে গেলেও আপনে মানে টমটম পাইবা। আর ও দেখউক্কা ঈদগাহ, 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 বুঝছো না নি? 4টার লগে লগে তো আর মানুষ, সারা মানুষ বাজারো যাইনগি। বর্তমানে ইখান কোন মডেলর টমটম রে বো? আবার মানে কেন খরচ চাকাও বান্ধা আছে, বুঝছো না নি? একদম মডিফাই তো, মানে মডিফাই, মানে মডিফাই, বুঝছইন না নি? তে চলো, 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 এখন বর্তমানে আমরা তো আমবাড়ি তিনাইল মানষে আমবাড়িত, ও দেখো বস্তা বস্তা ভরিয়া, বুঝছো না নি? আমবাড়ি তিনাইল ইয়া হামাই গেছি আমরা বর্তমানে, একদম খুব মজা লাগবো। ওদিকে তিনাইলর যেগু দৃশ্য আছে, ওগু আমি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করি। আর ও দেখউক্কা বর্তমানে, ওই, ওই, মানুষ থাকি নদীকে টমটম বেশ। আর তিনাইল, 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 আমবাড়ি তিনাইল, আমরা বিপিএল লাইফর অর্ডার তো অনো তখন তান এখান দোকান আছে, রাইট সাইডে দি দেখো। আর ও দেখো মাছ বেচা অর মানে আর অত মজা লাগে। আর ও দেখউক্কা আমবাড়ি তিনাইলর পজিশন, মানে খুব ভালা একটা পরিবেশ। এই কলা, কদু, মানে ও দেখো। ও দেখো ভাই, কদু, কদু। তে মাত অইলো এখন কিতা জানো নি রাইজ? মাত অইলো গিয়া আমবাড়ি চাইরাইল পাইবার আগে, মানে আমার আমবাড়ি ব্লগ যে ভাই, ও ভাইর বাড়িত যাইয়ার, বুঝছো না নি? গতিকে ও যে আমবাড়ি থাকি, তিনাইল থাকি যে চাইরাইলর যেগু রাস্তা, ইগু আমার অত ফেভারিট রাস্তা, কিতা কইতাম, আমি যদি বড়াওর যাই, হেওরাঘাট যাই, যেনও যাই আর কি, আমি ও রাস্তা বায় জয়নগর থাকি ডাইরেক্ট আমবাড়ি তিনাইল আইলাম, তিনাইল থাকি ডাইরেক্ট চাইরাইল অইয়া বারই, অবায় গিয়া ডাইরেক্ট বড়াওর অইয়া বারই। আমার অত ফেভারিট রাস্তা ইগু, কিতা কইতাম। কিতা লাগি আমার ফেভারিট, আমি কিতা লাগি আপনাইন্তরে কইছি যেন ই যেগু ক্লাইমেট যেগু যেন, ই ক্লাইমেট গুরে উপভোগ করতে বহুত মজা লাগে, মানে এনজয়ফুলি মুভমেন্ট একটা লাগে, বুঝছো না নি? মানে অত ভালা লাগে, ওটা লাগি আমার ফেভারিট রাস্তা। আর আমি এখন বর্তমানে তো আর আমবাড়ি ব্লগারর বাড়িত বর্তমানে যাইমু গিয়া, আর ইটা তো গাঁওলিয়া পরিবেশ, বুঝছো না নি? মানে যমুনামুখ সমষ্টির রাস্তা আর কি, বুঝছো না নি? খুব মানে আর কি, মানে তো আর বুঝবাই তোরা। এখন বর্তমানে তো তানর বাড়িত যাইমু গিয়া, কিতা তুফান ছুটিবো, কিতা আগুন উঠিবো, কিতা অইবো, কিতা লাগে? ও কলার গাছ, গুয়ার গাছ, মানষে পানি দিতরা, ও দেখরানি মাছ মাররা, সাইকেল মাররা, মানে ওটা জিনিস আর কি দেখতে বেশি ভালা লাগে। ও তো খেত কৃষি, বুঝছো না নি? তে ও ছাগল রাস্তা বায় যা, আর ও টমটম, আর ও কিতা বেশি যা। তোমরা রাস্তা তো বাট বর্তমানে আমবাড়ি ব্লগর ওনার, না নি? ও বর্তমানে রাইট সাইডে মোর ঘর ওখান, বুঝছো না নি? আর ও তাইন উবাত বর্তমানে আমবাড়ি ব্লগ। ডাইনর সাইড ওখান না নি? ও ঘর ওখান, আর ও তাইন উবাত বর্তমানে অনো উবাত আছইন। ও দেখরানি আমারে, মানে ফটো মাররা, ফটো মাররা, মানে, ও দেখো, বুঝছো নি? ও দেখো, ও দেখো, ও দেখো, ও দেখো, ও দেখো, আর তানর বাড়ির গেট ও ওখান, আর বর্তমানে তাইন আইছইন, ও দেখো ভিডিও বানানি অর আমবাড়ি ব্লগ। কিতা খবর ভাই? ভাই, বহুত ভালা ভাই, কিতা খবর? তাইন উপস্থিত হইছে, আমরা বাড়িত আইছে, বহুত দিনে ভাই, রুটি করি আনছি। আজকে আইবার লাগি, বুঝছো না নি? আর খুব মজা লাগে। আর ও হইছে আমরার মেইন আমবাড়ি ব্লগর যে ওনার, আর তানর বাড়ি হইছে ওখান, আর ওনার হইছইন ওখান, বুঝছো না নি? গতিকে চলো আর ভিতরে দি যাই, চলো, ওনার চলো, লগে থাকো। হয় না হয়, চলো। মানে বর্তমানে আর কি ঘরো আইয়া হামাইছি আর মানে কিতা কইতাম, বুঝছো না নি? মজা, মজা, মজা। বহুত সুন্দর রুম, বুঝছো না নি? বইবার লাগি জাগা দেওয়া হইছে। আর আমার চাচা, আর আমার আর এক বন্ধু আফতাব স্টার বয়, বুঝছো না নি? আর আমার আমবাড়ি ব্লকর যে ওনার, বুঝছো না নি? আর এখন বইছি, আইছি, গরম তো অতটা লাগের না, বুঝছো না নি? আর গরম লাগলে বুঝবায় যায়নি, ও দেখরায়নি, ধুমা উড়াইবো গিয়া খালি হাওয়া দিয়া। খালি ধুমা দিব। ওই, ওই, আর আচ্ছা, আফতাব স্টার ভাই, ভাই, কও চাই। আজকে তো আমরার আমবাড়ি ব্লক ভাইয়ে, অর্থাৎ আলম ভাইয়ে আমরারে ইনভাইট করছইন, বড় ভালা লাগছে। হঠাৎ ইনভাইট করছইন, এরা তো আমি রেট পাই ইয়া তানর বাড়িত বর্তমানে জাস্ট রিল্যাক্স হইলাম। আর বড় ভালা লাগছে তানর লগে লগ পাইয়া। আর ভাই, কও চাই। আমি কিতা কইতাম ভাই, তুমি আইছো মোর মানে আজকে মানে বিরাট বিরাট মানে বহুত বহুত ভালা লাগে, বুঝছো নি? কিতা কইতাম আর কিতা মানে কইয়া মাতি লাভ নাই। আজকে ভিডিও মানে ধুমা উড়িব, মানে তুমি লাস্ট পর্যন্ত রইবা, দেখবা যে কিতা হয়, কিতা না। ওকে, ওকে, ওকে। আর আমার চাচা, বুঝছো না নি? আমার তৈয়ব চাচা একদম ফেভারিট মানুষ। আর কও চাই চাচা, আজকে কিলা লাগে? আলহামদুলিল্লাহ, ভালা লাগে। বর্তমানে এখন আইছে তোমার শরবত, বুঝছো না নি? শরবত এখন বর্তমানে আমার আমবাড়ি ব্লকর তরফ থাকি শরবত আনা হইছে। জি, জি। আর তো এখন মানে আর কি বিসমিল্লাহির রহমানির রহিম কইয়া আর এক কাপ লইলাই, বুঝছো না নি? লইয়া তো খাইতেও লাগবো। চলো, চলো। আর মানে আমবাড়ি ব্লকে বর্তমানে চা লইয়া আইছইন, আর চা খাইলাই, চা খাইয়া গপসপ বাকি আছে আরো। মানে খানি আইছে, বুঝছো না নি? এখন মানে আর কি, ও তো দেখরায় না নি, মানে খানি এখন, খানি আর খানি মানে ধুমা উড়িব। আফতাব স্টার বয়, আমার চাচা, আর তো আর এই তো আর লগে আছে, বুঝছো না নি? আর আপনারা সারার দাওয়াত আইউক্কা আপনারা। ও দেখো, ও দেখো, ও দেখো, ও দেখো। বর্তমানে বুঝছো না নি? আর চলো, বিসমিল্লাহ কই আর। রাইস, তে এখন বর্তমানে দেখা সাক্ষাৎ, মানে মিলামিলি সব হয়ে গেছে। পেটুসার মাজারা শান্তি হয়ে গেছে, বুঝছো না নি? এখন মাত হইলো আমরা বর্তমানে আমবাড়ি ব্লক আর ও যারা আছইন, আমরা এখন বর্তমানে বারোই যাইয়ার আল্লাহর হাওলা। আর আশা করি আপনাদের ভিডিও বহুত ভালা লাগছে, আর বেশ বেশ করি শেয়ার মারিও। আর যে নয়া আইছো ফেসবুকো, যোন ফলো করো না, please, please, please follow করি লিও, আর YouTube channel subscribe করি লিও। আর আমরা যে আমবাড়ি ভিডিওর আমার যারা রাইজে দেখরা, আমবাড়ি ব্লগসও যাইও গিয়া, আপনারা সারাই সাপোর্ট করিও, সারাই ফলো করিও, ভাইরে সাবস্ক্রাইব করিও, আর আমার স্টার বয়রেও সাপোর্ট করিও। আর এই ভাই নাই, তাইন যে সময় বানাইবো, ওই সময় সাপোর্ট করবা, বুঝছো নি? আশা করি সারা ভিডিও ভালা লাগছে। আসসালামু আলাইকুম, জয় আই অসম। জয়।